హలో అండి, వెల్కమ్ టు ఈజీ అండ్ టేస్టీ ఫుడ్స్. ఈరోజు మనం ఈజీగా బ్రెడ్ టోస్ట్ని ఎలా చేయాలో చూద్దాము. ముందుగా 1 కప్ శనగపిండిని తీసుకోవాలి. దీంట్లో సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, అలానే ఒక పచ్చిమిర్చిని ఇలా సన్నగా తరిగి వేసుకోవాలి. కొత్తిమీర, రుచికి సరిపడా సాల్ట్, 1 టేబుల్ స్పూన్ కారం, ఇవన్నీ కూడా మనము మిక్స్ చేసుకోవాలి. దీంట్లో వాటర్ని కొద్దిగా యాడ్ చేస్తూ బజ్జీ బ్యాటర్ ఎలా అయితే ప్రిపేర్ చేస్తామో ఆ విధంగా ఇలా కొద్దిగా లూజ్గా ప్రిపేర్ చేసుకోవాలి. ఇప్పుడు స్టవ్ పైన ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసి హీట్ చేసుకుందాము. ప్రిపేర్ చేసిన బ్యాటర్లో బ్రెడ్ స్లైస్ని ముంచి ఇలా ఆయిల్లో 2 సైడ్స్ కూడా లో ఫ్లేమ్లో మాత్రమే మనం ఫ్రై చేసుకోవాలి. గోల్డెన్ బ్రౌన్ కలర్ వచ్చినాక ప్లేట్లో తీసి సర్వ్ చేసుకోవటమే. ఎంతో ఈజీ అండ్ టేస్టీగా బ్రెడ్ టోస్ట్ అనేది ప్రిపేర్ అయిపోయింది. మీరు కూడా ఈ రెసిపీని తప్పకుండా ట్రై చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ సబ్స్క్రైబ్ చేయటం మర్చిపోకండి. మరొక కొత్త రెసిపీతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు.